我像城門，但你卻愛我，從不更改。昨日、今日，直到永遠。主，你已為我成的一切，還會有什麼不願意給？我是否愛你，像你愛我，全心、全人、全都奉獻？我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。 我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。我是被主重價買回的人，耶穌羔羊成了完全犧牲，我願意一生緊緊跟隨，一生不後悔。我願意一生緊緊跟隨， 一生不後悔。聽見這時代的呼喚，最深的渴望，最真實的期待，榮耀神與我們同在。聽見這時代的呼喚，最深的渴望，張開雙手期盼，榮耀神與我們同在，榮耀的神設立寶座在這裡，在敬拜中親自顯明。榮耀的神設立寶座在聽見這時代的呼喚，最深的渴望，最真實的期待，榮耀神與我們同在，聽見這時代的呼喚，最深的上帝。哈利路亞！請弟兄姊妹坐轉去。哈利路亞！自家準備，有隻愛心，有隻渴慕个心，自家來拜自家个主，自家來親密自家个上帝，自家來喊佢，自家來拜佢，自家來讚美佢，自家來榮耀佢。哈利路亞，哈利路亞，自家來相信佢。哈利路亞，哈利路亞。上帝聽自家來祈禱。就在這日子，阿們。佢有照顧自家，阿們。毋識放忒自家。阿們。透過這个聚會，佢做神蹟分自家得。阿們。你哪儕有信心，你哪儕有全完相信佢，阿們。你得到佢个最好个恩典。阿們。苦心有弱點，得到佢个能力，阿們。得到強壯。阿們。你个病个，得到佢个神蹟，身體健康。阿們。哦，若家庭都有問題个，你一時一條心來求佢，佢能夠開路分你。阿們。哦，今當晝佢做最好个分自家。阿們。大房門有在自家裡底。阿們。神蹟有顯出來。阿們。哈利路亞。感謝你聖靈，𠊎兜儕相信聖靈有在這等，𠊎兜儕有充滿个儕个當晝个聚會，阿們。特別个聚會，阿們。最得勝个聚會。阿們。膏抹攏總若个細人，在這裡聽也好，在屋下聽online也好，開倒轉也好，你來膏抹，阿們。攏總个都聽了得若个福氣，阿們。膏抹若个僕人傳若个話，攏總係從你个來个，分佢聰明智慧講若个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。呀，自家講哈利路亞，哈利路亞，呀，吂有坐到上帝前，講若隔壁啊，特別背後的，主耶穌惜自家。阿們，請坐。大平安自家，當然平安啊，正有道理哈。你看哇，該手當下徛項有平安个人啊，有得快樂个人哇，自家徛手，有平安有快樂，因為有上帝个恩典。阿們，哈利路亞。啊，今當晝就係最尾个第拜六哈，在這一日最尾个，佢个都係還講到，安到个tema都還講到，佮上帝自家得救，佮上帝共下自家得救，麼意思呢？相信上帝自家得救，阿們，哈利路亞。因為做麼呢？耶穌已經犧牲了佢个生命分自家，死在十字架，代表換自家，佢死，佢自家得救。阿們，哈利路亞。在以賽亞書，Yesaya 53章第3節、第4節、第5節，佢个經書仰講到，Yesaya 53第3。以賽亞書第53第3章，佢離去哪分人嫌，呀，分人嫌，大聽得到痛苦，恁苦个痛苦，受苦，分人嫌，佢面分人揞忒，無算數个人。其實呢，當往擺佢來世間之時，左右有30零歲个哈，耶穌來世間出世个哈，這个聖經佢講頂嫌、頂痛苦、受苦、恁痛，面也分人弇忒，無算數个人了。呀，接下去實際上，自家兜儕个病痛就係佢擔忒。第5、第4節啦，仰講到啊？自家个一切个痛苦分佢㧡忒，呀！但係佢頂慘，就係因為自家反對上帝个事目，自家反對上帝个命令，自家反對上帝，毋愛相信上帝，佢頂慘，因為自家个反對。阿們。Diremukkan，哇，就了了了，diremukkan，了，受苦受到無辦法了，了了面臭个，對啊。啊，往擺你乜知每隻人去看个戲院，耶穌受難个戲院，該本日正慶祝佢个受難日子个，佮佢復活个。哦，頂煞呢哈，頂慘，頂大力，哇，該肉煞到一團一團落，該毛病煞到該一身綿綿。死無算數了，該一隻人類看到無算數了，面都煞到呀。實際上啊，係麼个呢？佢了了了壞腳，一隻人，一隻人類，了分該班兵馬處理了，布置了了壞腳了。一身打到綿綿出血，流到變喪屍天嘿。實際上，透過佢樣个受難啊，聖經講這自家得救。阿們。透過佢个鞭傷，自家个一切个病，自家个痛苦，自家个流淚，攏總好忒。係哪儕能夠做這？係毋係上帝，無人能夠做。因為上帝个愛恁大，對這陽間个人，佢个靈愛下來出世，出了世安到耶穌基督，佢愛受難，頭先𠊎講一切个痛苦，受難了佢死在十字架，佢死，自家得救，哪儕相信佢儕得救。但係呢，因為佢死在十字架死死，佢贖自家个罪，贖自家个錯，贖自家个病痛。但係佢愛贖自家个罪呢，因為每隻人一跌下去，都有罪惡个人了，其他自家單儕做來个罪。這个罪啊，無一隻人能夠解決。世界上這个人無一隻能夠解決。別你恁勤上聖堂，別你恁勤拜麼个麼个都好，別你恁聰明，無一隻人能夠解決這个罪。你做恁多好，都無能夠解決，無能夠救這个罪。這个罪單淨上帝，佢來到世間變人，死在十字架，正能夠解決這个罪。佢死3日，然後佢復活，復活了幾十日，講到了三四十日，佢倒轉天家，因為佢毋來，來到世間出世，一定佢愛倒轉天家，因為這上帝毋係biasa biasa个人，佢撇撇上帝變人呀。Makanya佢無能夠死在永久在苦毒个埋，佢一定佢愛復活，愛翻生，愛倒轉天家。阿們。這上帝自家愛識到來。這上帝自家識到來，但係呢，佢佮自家換了了，這个犧牲佢換了了，毋係明明自家愛受樣个苦，自家愛定處罰，自家愛受苦，自家有罪惡个人愛定處罰一生人啊！自家个人類也定，自家个靈也定。人有靈，有肉體，有生命，攏總會定。但係耶穌做了分天下人呀。兄弟姊妹，𠊎相信，自家食了幾十歲，每隻人識看過戲，係無呢？看戲啊，這做戲係叫佢身啊，佢身，這身做戲啊，別儕𠊎講，比方係麼身啊，這啊，最風神个明星係麼身？啊，不過這最風神个明星一隻啊，係佢做戲了，係有危險个，佢跳來跳去，無法用跳下過，別儕不管有危險危險个呢，打搭佢愛換人間，愛換一隻人來佮佢代表間，無代表佢，佢毋敢啊，佢愛一隻人代表，常常有人敢代表，佢愛得你主累，也佢愛做你主上世，有人代表。使到你一生做了戲个人，毋會傷害，係講會跌倒死。佢家己換啊，一樣𠊎佮兄弟姊妹講，耶穌佮自家換了。佢死、流淚、痛苦、定處罰，就係佮自家換忒。在十字架之時，佮自家換忒了。哪儕相信佢儕，毋會定處罰，毋會定樣个受苦，毋會定一生人个死亡。阿們。Makanya自家算十分幸个人，十分可得到上帝个恩典，自家這班人相信上帝个人。但係呢，有恁多人傳分佢知，佢毋會知，佢毋會信。自家愛信愛知个人，算十分得勝个人了。阿們。因為上帝選自家，佢託自家，佢毋愛自家去死亡，去死路，佢愛救自家。在世間裡歇到，佢愛救自家，祝福自家平安、快樂，得到佢个平安。無在世間裡得，佢帶自家个靈轉到天家，毋會跌落地獄。阿們。哈利路亞！佢佮自家換了了，佢犧牲佢个生命，換自家。講若隔壁知自家興，信到主耶穌。但係呢，因為在羅馬書講，sebab upah dosa adalah maut，罪就係死亡。這罪無解決，每隻人無能夠轉到天阿爸。這罪來到世間个解決了，哪儕相信佢儕，自家个罪分佢贖忒，自家个罪分佢擔忒，自家能夠來到上帝个面前，自家个禱个告能夠來到上帝个面前。無使分這罪撇忒，仰般禱告禱到哪个番毋曉去到上帝个。阿門。自家人毋曉去到上帝个，係講這罪無抹忒。透過耶穌死在十字架，佮自家出淨自家个罪，毋會算死自家个錯，毋會算死自家个罪。來，儕兄弟姊妹，mungkin你講个做恁多好，得到救。𠊎試問你，一隻禮拜當中，你係做好較多，也做壞較多？Sedangkan這个腦屎一下，一下鬧人，一下壓人，一下毋甘願人，在上帝个面前，該就係罪哦啊！Makanya你一隻禮拜，你日日會做恁多好心，少做做恁壞，恁直好心。係一年到暗个講，你盡个講，tetap你个錯較多，翹去，翹啊去，這壞較多，翹啊去，落地獄。Makanya自家做自家單儕做好，毋要翹自家上天。因為你較重，你錯罪較重，你罪較重，你salah較重，你盡也盡，滾呀，跌啊落地獄。Berarti自家做好，無能夠救自家。但係呢，每隻人tetap做壞較多，係無呢？兄弟姊妹，這个罪，這个錯，係上帝單儕來世間，佮自家解決。哪儕相信佢儕，這个罪無忒變輕輕，這好放下上天堂。因為个罪分耶穌撿忒了，个錯分耶穌撿忒了，你單淨做到好个，langsung放下上了。阿門。个罪分耶穌徛莫去哦，你langsung上了啊。這錯這罪徛莫地獄去，自家你錯了，langsung放上去。阿門。哈利路亞。拍手分自家个主耶穌。係哪儕能夠解決這無人，攏總人無能夠解決這个錯，這个罪，除了上帝佢單儕。透過佢个愛恁大，佢正愛來到世間。佢但係來世間，講若隔壁聽，因為有你，因為有𠊎。Makanya佢愛來世間死在十字架，因為有兄弟姊妹，因為有𠊎。還有，因為有若屋下人。Makanya愛傳分若屋下人知，這个好个莫單儕，佢莫恬恬包穩穩。屋下人還愛救到來，自家來食。阿門。自家來得這最好个恩典。Makanya做這基督徒莫噭死。阿門。莫一滴一滴，哎喲，哎喲，吂出血真个係，耶穌个手出血了。一身縮到綿綿了，tanah定立立了。自家生啊做隻基督徒一滴毋方便，哎喲，啊苦咧，你買東西恁多，padahal个手吂出血啊。噭死做基督徒人，一滴tanah痛，哎喲。腳酸軟痛，哎喲，吂出血，耶穌定當兩隻腳啊，夾落去啊，兩隻手啊。Tanah還捌帶連熱毛，一滴tanah痛，仰tanah痛，決定熱毛个痛，血流下。Makanya講若隔壁知，毋好噭死做基督徒。阿門。得到最好个恩典嘛，哪還能用噭死？講若隔壁知，毋好噭死。感謝上帝，這最大个訪問分自家，佢佮自家換忒，佢犧牲，佢死个生命，但係佢復活，使到每隻相信佢儕得到永久个生命。阿門。哈利路亞。因為麼个？第一，因為透過佢个恩典，用自家个信心相信耶穌，自家得救。還愛自家佮耶穌共下做，愛有自家个信心。阿門。透過自家个信心，透過上帝个恩典佢做出个，哪儕信佢儕得救。阿門。是以弗所書，Ephesus 2第8樣講到。Ephesus 2第8節樣講，sebab因為透過佢个恩典，自家得救，透過自家个信心呀。該毋係自家單儕做來个，但係上帝分个。Makanya自家單儕尋毋來這个得救，自家單儕救毋到自家單儕。人救毋到自家，財產、財產救毋到自家。但係這个聖經講自家聽，透過佢个恩典，用自家个信心，自家得救。這毋係自家單儕強做來个，這都上帝分个。阿門。Jadi佢个第9節樣講到，這毋係自家單儕做來个，毋係自家單儕能搣來个，毋好凶。係無？Jangan，毋好威風啊！毋好拿自家單儕強啊！你係耶穌無來世間，自家每隻死路一條。當然你雖然你世間你歇，你強到你能做聰明，tapi佢个最尾最尾樣啊，講一個別个最尾樣啊。你係無耶穌下來，死个自家半，自家攏總都死路一條，受難一生人，永久个。好彩自家个上帝惜自家，佢个靈魂，佢个靈愛下來，个聖靈愛下來出世，變人，變biasa人，受苦受難。佮自家換，換過自家，佢犧牲佢个生命，換過自家得勝，相信佢儕。阿門。Jadi第10節樣講到，行下个節。Jadi自家都係，因為自家上帝在耶穌基督方面，自家從造新造出了。信耶穌成了，翻造新造出來了。呀，信耶穌儕翻出過世樣啊，信耶穌儕。在耶穌做了方面分自家呀。Jadi佢做出自家重新來講，自家愛做好來啊，係啊，做好个工作來，做好个生事來，係啊，使到耶穌个名升高去，透過自家个生活中。信了主，自家做好，正強，正千萬得到。毋係講信了主，毋好做，你毋好做好啊，毋好用啊。𠊎个意思，信了主，你做好，做好，心裡裡个个，在上帝个面前，強，強。係講無信了主，自家做恁多好，有用，有用，浪費，因為還比到罪。阿門。感謝主，攏總你坐恁呢，就相信主，𠊎相信自家个罪，自家个錯，分耶穌擔忒在十字架。第二，耶穌福音，福音就係講哦耶穌基督，福音就係講哦耶穌基督，福音有強个力量，強个能力。對於每隻人相信佢儕得救，透過福音，透過耶穌个福音，透過耶穌基督，每隻人相信佢儕得救。阿門。但係會仰般講到呢？羅馬書1第16節。羅馬書1第16節啊，因為𠊎有一強个信心，𠊎信心嘛強个信心，透過這个福音，這个福音有隻上帝个能力，救每隻人相信佢个。第一，Yahudi人，以色列人；第二，攏總全世界人。因為上帝來出世，在以色列，第一佢救佢个人，第二，攏總人。阿門。自家十分得勝，十分興，曉來聽到這个福音，透過這个福音，自家相信，自家得救。拍手分自家主耶穌。但係得救呢？第11節，因為在這真理，上帝个真理裡底肚，有信心帶自家去強个信心。耶穌帶自家信心去強个信心。阿們。因為自家信心个人，義人講對个人啊，orang yang dibenarkan安到義人。義人歇在世間，在信心。阿們。自家對个人，上帝講，哦，你orang yang sudah dibenarkan，講對个人，義人，歇在愛有信心。係無信心，上帝毋合意。Makanya自家做一基督徒人，上帝救了自家，自家得救，自家愛有信心對耶穌基督。阿們。哈利路亞。自家愛有信心，仰般人有信心，仰般人得救。這个福音講自家知，當自家心肝裡打開來，相信耶穌係自家上帝，係自家个救主，自家个嘴裡承認佢耶穌係上帝，係自家个救主，死了在十字架復活。𠊎相信佢，自家得救。阿們。兄弟姊妹，相信耶穌。但係𠊎又愛講兄弟姊妹聽，講我相信耶穌，嘴裡講十分相信，十分快，係無呢？相信，哦，相信，十分快。係啊？無相信堂人都會講相信，因為嘴裡講十分快。𠊎愛講兄弟姊妹聽，有一隻人出發去，這片山壁，過該片山壁，一條索這片石牽過該石，該个無啦，跌下去一定死忒。佢出發去，佢緊過這條索，恁多人像你樣看。你若相信哦，𠊎曉過這石過該石。攏總人拍手，𠊎相信，你能夠過，佢一緊，佢嘛佢過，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 過到這片石。哦，三下先拍手，無拍手，𠊎過到這石啊。兄弟姊妹，還相信，你𠊎倒轉該石，𠊎毋會跌下去。相信。過，過，過這石。無啦，無啦啊！過來拍手，過來兩輪嘛。你也來晒敢聽𠊎講欸，八禮拜兩欸，敢好上欸？啊，頭先講相信，但係你𠊎帶你過人敢呐？自家聽耶穌就愛仰了，莫單淨嘴裡講相信，耶穌帶自家過自家个感覺。意思麼个？自家生命交託分佢，全信佢。莫單淨嘴裡講，𠊎个單儕過你就講信，你阿爸你過就講毋敢，無一定你信你還驚。係無呢？恁樣个信，毋知有做無？仰个信心，得毋到10分，毋知會得到3分無？嘴裡講个信心，但係有隻細伙，叫𠊎敢，細伙langsung聽見唱，爬過。細伙爬過，爬過這石，毋會跌。但係這細伙敢爬，佢全信，因為佢个爸。時常練个了。自家做上帝个anak，自家天阿爸，能夠帶自家，毋會帶跌。自家係全信个，生命交託分佢。恁樣个信仰有用。像這細伙樣个，爬過，無驚，跌乜跌，佢相信佢爸無跌。自家个相信係相信主耶穌，無帶自家跌，無帶自家受苦，無帶自家流淚，一定帶自家得勝。愛有仰个信了？意思來講麼个？日後自家个生活中前面毋知有麼問題，毋知有麼生事，有受苦，發病禱告吂好，有問題，有人逼自家，啊到兩公婆相吵，毋免自家信主啊到麼个？信心毋好跌，因為自己也能夠救自家，自家交出自家生命分佢，因為自家毋知前面係麼个自家對付个。你甘願恁樣个犧牲，有用有用，自家得勝，得最好个恩典。阿門。愛有樣个信心，交出分佢。自家敢交出分佢，自家敢照佢个話語行。上帝幫佢个話語，自家歇在佢个話語，佢幫佢个話語，自動幫我自家。拍手分自家个主。阿門。哈利路亞！愛有樣个信心呀。第三，相信接受佢自家，對啊，相信接受佢，在你心裡啊，自家个打開心。揸本本莫放忒，當然啦，因為1哥林多書6第20節樣講到，1 Korintus 6 ayat 20，1哥林多書6章20節，恁樣講到，因為sebab kamu telah dibeli，你因為已經佢買了了，清淨完全了。榮耀上帝透過自家个生活中，自家个身體，因為自家上帝贖忒了，佢完全了，自家个惡當欠了个罪，欠了个錯，上帝完全了。透過佢个血，故所以𠊎講，每隻自家信上帝个人，自家十分上等在上帝个面前。但係毋係上等啊，自家个名了主耶穌个名了，上帝單單个名，自家个名。Makanya自家十分上等个人。阿門。Makanya自家毋需要叫死，自家最上等个人，最得最好个恩典个人啊！阿門。哈利路亞！自家个名，耶穌上帝交來个。哈利路亞！因為透過佢个血，自家佢贖自家，透過佢單儕血，攏總兄弟姊妹之間，上帝耶穌十字架个吊，佢个血跌到跌，一點點跌下，才清淨自家个錯，救自家，贖自家，贖自家个罪，贖自家个生命。哈利路亞！阿門。啊，這下𠊎講緊恁多了，信心仰般人接受耶穌，自家有信心个人，阿門。自家相信耶穌个人，阿門。這個𠊎愛講，自家信了主个人，相信了耶穌个人，毋好放忒自家个信心，一定毋好放忒自家个信心，一定毋好退步，一定毋好弱。𠊎知這個世間免容易，在家庭肚方面，在社會上方面，這個世間免容易。麼个來到自家个面前，𠊎講兄弟姊妹聽，自家个信心毋好弱，毋好放忒。因為無人能夠救自家，除了上帝單儕能夠救自家。希伯來書Ibrani第10:35節。自家个信心一定毋好放忒自家信了主个人，相信了耶穌个人，因為無人能救自家。Sebab itu，因為到該，janganlah kamu melepaskan，你毋好放忒若个信心，因為恁大个上帝準備正恁大个功分自家了。上帝準備有恁好个恩典分自家得了，係麼个？得救、平安、快樂。最好个恩典，佢準備正分自家。Makanya自家信了个主个人，係麼个來到自家个面前，痛苦，哦，麼个真愁差，信心毋好放忒。最好个恩典等自家了。阿門。這需要麼个？第36章，需要自家勤用功來到上帝个面前。自家勤在上帝个面前，愛來做上帝合意个工作。係麼个上帝合意？當然自家勤尋上帝，勤做好心，勤勤來親密佮上帝。自家愛勤來到上帝个面前，自家毋好放忒這个信心。阿門。哈利路亞。啊，第37節，但係毋好放忒這个信心哪，自家信心但係毋好退步哪。第37節講自家知，sebab sedikit，𠊎相信sama曉聽這个範圍，因為從我一滴，bahkan sangat sedikit，十分滴个時間了。佢愛來。傳到恁滴，嘛十分滴了个時間，上帝愛來。阿門。上帝無來，一定自家去。係無呢？自家毋知自家時間世間裡幾十年光景，毋係上帝來，就你去。阿門。Makanya自家个信心一定莫弱，一定莫放忒，揸穩穩。阿門。因為佢十分近个時間，你看這社會，撇撇毋相同眼。這15年佮55年背後，你自家行過了个，這社會，這世界行到十分毋相同啊。係無呢？這下你去看，凊彩小小corona，手洗佢，洗手佢，會殺分這个virus會死忒个，搣到自家流淚，全世界人啊，驚這驚該。這下个世間十分毋相同，但係呢，因為耶穌个時間十分近了，佢愛來第二輪。毋係佢來，就自家去，因為自家毋夠長个時間，自家个時間到了世間咧。每隻人有來有轉，makanya自家个信心，頭先講个知，毋好放忒，因為義人歇在在信心，自家毋係退步个人。耶穌个anak前進，毋係退步，拍手分自家个主耶穌。阿門。講這个別，自家毋係退步个人，自家在上帝耶穌基督前進。阿門。義人，對个人，歇在在信心，信心毋好放忒，增加強，增加強，越來越強，毋好退，毋好驚。起來，拍手分自家个主耶穌，佢救了自家了，做了最好个恩典分自家了。Makanya，自家十分興个人，做上帝个anak。哈利路亞！自家講哈利路亞！阿門。唱歌，唱歌，讚美主。 在我心中裡，你係最好个朋友，你用若生命來拯救我。 對啊，主，透過若个生命，你救𠊎兜儕。 在我心中裡，你係最好个牧者，你用若个生命來穌。哈利路亞！感謝你最好个牧者，感謝你最好个朋友。哈利路亞，哈利路亞！一切个感恩，一切个榮耀送分主耶穌，因為透過若个恩典，透過若个信心，𠊎兜得救。哪儕相信福音儕，福音有上帝个能力，有上帝个權柄，來救每一人相信个。哦，相信耶穌做救主，自家得到永久个生命。這个信心，𠊎兜儕毋好放忒。雖然世間裡歇到有痛苦、有問題、有恁多生事愛對付个，但係這个聖經講个道理，𠊎兜毋好退步，毋好驚，因為最實尾，你一定帶𠊎兜去得勝个路，𠊎兜个生命得救，𠊎兜个靈魂得救。透過若个恩典，感謝你，主耶穌，拍手分自家个主耶穌。𠊎禱告，分每隻若个信徒在你中間，若个信心增加強，增加強，一日一日過一日增加強。哦，佢有病痛个，𠊎禱告，在耶穌基督名，若个身體得健康，有問題个，𠊎禱告，主耶穌，開路分佢。哦，還有這个子女麼个有麼个各樣各樣問題，𠊎禱告，一切，佢求你，主耶穌，上帝，聽這个禱告，上帝，耶穌基督，答應這个禱告，開路分佢。𠊎相信每隻人得到若个福氣。感謝若个恩典。今當晝个客家聚會都係到這為止，但係若个話語永久在𠊎兜心中，𠊎兜歇在世間裡照若个話語行，一定𠊎兜去得勝个路。兄弟姊妹們，雙手擎䟘來，自家客家聚會到這為止，自家來接上帝个恩典，平安、快樂，充滿到自家个心中。主耶穌惜自家，佢做出這个恩典分自家看，佢死復活，使到每隻人相信佢儕，得到永久个生命。聖靈有佢个同在，有牽帶自家，帶自家去得勝个路，使到自家得到最好个恩典，自家接落來，自家來享受，自家來做出一个福氣，分全下人得。相信儕，齊齊來講，阿們！𠊎請